灵体。一位名叫安妮塞的女孩当时正在录制视频，房子里却意外闯进一个格格不入的灵魂。Ini kameranya nyala kan ya? Aku takutnya kayak udah nge-record, malah kayak nggak nyala gitu. Nih, ya, ini dia jeruknya. Nih, ya, ini dia jeruknya. Jadi aku mau langsung giniin. Biasanya kan orang pakai kecap ya, kalau aku mah langsung aja guys. Nih kita coba ya, Bismillahirrahmanirrahim. 在录制过程中，一个模糊的身影突然出现在画面中。那个身影穿着白色衣服，头发杂乱不堪，看起来既诡异又不属于这个世界，仿佛是某种灵体。树精。一位正在森林中拾柴的村民看到一位女性幻影。女人直勾勾地站在树旁，苍白的脸与身上的白色衣物几乎融为一体。她与普通人类截然不同，尤其是那双脚，细瘦的脚踝仿佛树根般扎根在地上，透出一种不属于人间的神秘气息。她难道是守护森林的树精吗？足球。几个男孩正在体育场踢足球，他们完全没有注意到一个非人类的东西正在注视着他们。Stadion Majane Rangas。站在观众席上的不会是他们其中谁的女朋友吧？洒脱。这场景仿佛末日降临，却是真实生活的写照。所有人都毫无保留地展露出他们的喜怒哀乐，他们相信上帝正端坐在中间的椅子上，默默注视着一切。面对生活的重压，反而愈发羡慕他们那份随性和洒脱。废弃机场，这里是泰国的一个几乎废弃的机场，市民在这里目睹了一些令人不安的画面。有人发现，尽管机场已经停飞很久了，登机廊桥上却仿佛还能看到许多乘客在来回走动。有人说，这些可能是幽灵乘客的身影，也有人认为这只是光的反射。然而，这一谜团至今仍未得到合理的解释。
供奉。TikTok 上的一位网友分享了各种超自然现象的片段，其中的一个视频引起了广大网友的注意。Dime qué es lo que necesitas, ¿ocupas ayuda? ¿Qué es lo que ocupas? ¡Ay! Se movió ese ángel, se movió ese ángel, se dio la vuelta el ángel, don Sergio. Amigos, se dio la vuelta el ángel, se los juro que se acaba de dar la vuelta. Manifiéstate si estás aquí. Queremos verte, queremos que te manifiestes. Danos una señal que estás aquí. Dinos dónde estás. Sí, se dio la vuelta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 . No manches, se acaba de dar la vuelta, se acaba de dar la vuelta. Se dio la vuelta, se pasó de lanza, amigos, se acaba de dar la vuelta. Perdón por gritar, amigos, perdón por gritar, pero se dio la vuelta, don Sergio. Se acaba de dar la vuelta, amigos. Quiero que te manifiestes. Uy. ¿Escuchó? Quiero que te manifiestes. Se volvió a mover, ¿lo vio? Se volvió a mover. En la ventana hay algo, dicen. Uy, no alcancé a ver, no alcancé a ver, no alcancé a ver. Algo pasó ahí, no alcancé a ver. Y un hueco atrás del ángel, dicen. ¿Dónde está el hueco, amigos? El hueco atrás del ángel, lo voy a acercar. Dicen que hay un hueco atrás del ángel, amigos. Aquí se lo voy a poner para ver si es cierto. ¿Dónde? ¿Dónde hay un hueco, amigos? Dicen que hay un hueco. No hay huecos. No manches, no manches. Danos una señal que estás aquí con nosotros. ¿Qué? ¿Se está moviendo, va? Alguien la quiere jalar. Alguien la quiere jalar, mire. Alguien la está jalando, mire。据说，上一任房主在这座房子里供奉着某种神秘物品。自从新房主搬入后，家中便怪事频发。不知这些诡异现象是真正的超自然活动，还是一场精心设计的骗局。登山照片。几位登山爱好者在山顶拍摄的照片引起了广大网友热议。如果将画面放大，可以看到一个奇怪的物体。不少人评论说，这或许只是只鸟，不必慌张。然而，当图片再次放大时，这个形体却更像是一个向上冲刺的人影，令人不禁好奇其中的真相。推车。这段视频由一家运输公司的监控拍摄，记录下了一个诡异的场景。每到下班，卡车司机们都会将车整齐停放在院中。起初一切正常，直到令人震惊的事情发生了。一辆卡车竟然自行倒退，停在了院子中央，而监控显示驾驶室内空无一人，但车门却神秘地打开着。更令人不安的是，有一个容易忽视的细节。在视频中可以看到一个高大的黑影，似乎一步步地推着卡车。更恐怖的是，这样的黑影不止一个，而是3个。谁的头？
昆蒂拉纳克的身影几乎在每个角落都能看到，但你一定没有见过那个孩童在森林中捡到他的头颅的视频。视频中，小孩告诉周围的人，这个头颅是他在森林深处捡到的。听到这个消息的人都感到震惊，纷纷询问发生了什么。有人开始猜测，难道有人屠杀了昆蒂拉纳克吗？这个传说中的生物究竟经历了怎样的悲剧？白色幽灵，一群青少年似乎在排练什么节目，在他们的后面好像有什么东西穿过。白色的幽影悄然穿过，仿佛在默默注视着他们的排练。青少年们并没有察觉，但这个幽影的存在让画面多了一丝诡异的气氛。古墓猎人，来自 YouTube 的户外探险频道古墓猎人的频道主，在某次的森林露营时，通过探测仪意外发现了一处疑似古墓的洞穴。为了确认里面的情况，他开始艰难的挖掘。他终于将洞口挖得足够大，于是将头探了进去。随之而来的一幕让他惊叹不已，洞内散落着一堆年代久远的白骨，似乎是多个不同个体的遗骸。此外，他还发现了几件可能属于古代器物的残片。传出的低沉的喘息声使整个场景诡异又神秘，让频道主不禁好奇这个古墓背后的故事。古墓被打开，内部有一具人类遗骸。更让人震惊的是，他隐约看到了金银珠宝闪烁的光芒，令人不禁联想到这个神秘之地可能是历经100年，藏有无数珍宝的古代埋葬之地。然而，像这样的行为在中国属于违规，甚至违法。木偶在 TikTok 上，一位作者引起了广泛关注，他发布了多个关于木偶视频。这些木偶带有诡异气息，有些双眼空洞，却似乎在凝视观看者。
有些嘴角上扬，形成了诡异的微笑。甚至还有一些木偶面部刻画的极为传神，仿佛藏着某种无法言说的秘密。许多观众评论称，这些木偶好似被某种灵体附身，让人一时难辨真假。有人还在评论区留言称自己在深夜观看时被吓得不敢入睡。跳舞男孩。一位东南亚的男孩热爱舞蹈，最近在社交账号上上传了自己的劲舞视频。他的动作热情满满，节奏踩得似乎也不赖。不过观众的注意力却意外地被别的东西吸引了。就在他舞步飞扬的同时，他背后不远处忽然闪过一个模糊的黑影。没错，那影子出现的飞快，几乎是1秒钟的事儿，像是个跑错片场的临时演员一样。